우리 아미 누나도 굉장히 지민. 좋아하겠어요. 자, 지민이. 무용지민. 지민이 뭐예요? 저 사투리입니다. 사투리. 너 부산 출신. 부산 출신이에요. 제가 지금 사투리도 아닌 표준어도 아닌 약간 표투리 같은 걸 쓰고 있는데 한번 도전을 해보겠습니다. 아, 그럼요. 표투리? 약간 그렇게 요즘 얘기를 섞어 하더라고요. 가지고. 자, 갑시다. 아야 빨리 일어나라. 해 떴다. 빨리 안 일어나. 안 일어나. 아니, 누나 어쩔 건데? 어쩔 건데? 오작인데. 웃는다. 웃는다. 귀엽다. 안 일어나나. 상남자네. 감독님들 좋아하셨어요. 훌륭해요. 그렇게 수줍어하듯이 본인 스타일 같잖아요, 그죠? 아, 네. 자,